오늘은 사람이 많이 오겠지. 여기는 주말은 어떨지 모르겠는데 사람이 많겠죠. 여기 좋은데 구역도 커요. 이렇게 하루에 4만원? 전기 쓰면 45,000원. 공로주랑 비슷하네요. 아니다, 공로주는 4만원에 전기세 포함이야. 네. 시설 너무 잘 돼 있고 화장실도 곳곳에, 개수대도 곳곳에 있어서 계곡 있어서 여름에는 애들 데리고 엄청 올 것 같아요. 그리고 반려견은 소형견만 받는다고 하셨는데, 그래서 저희는 저 바깥에 입구 쪽에 뉴존이라고 하더라고요. 새로운 존이라고 해서 뉴존이라고 하는데 그 위에 저희랑 한 팀만 더 쳤어요. 근데 강아지 다 받아주시는 것 같아요. 성수기 때는 모르겠지만 얌전한 강아지는 다 받아주는 것 같아요. 그렇습니다. 보고 저희 국보를 보고 크네요 그러셨으니까 국보보다 더 크면 안 될 것 같긴 해요. 하지만 비숑 같은 개는 받아주겠죠. 순하게 생겼으니까 보고 판단하시는 것 같아요. 근데 주인 아저씨가 그냥 와, 쟤 날린다. 스멜. 오늘 컨디션 어떠십니까? 그거 잔다? 국보야, 국보야, 국보야. 된장찌개와 열무볶음밥 짝짝짝. 잘잘하게 찢어주세요. 된장찌개는 열무비빔밥 하겠습니다. 이거는 밑에는 그거 이거 뭐지? 미나리? 사왔는데 쓸데없어서 그냥 스팸이랑 같이 구워서 먹으려고 그냥 하고 있습니다. 고수 같다 이거 미나리. 된장찌개에다가 응? 이제 열무 넣고 고추장 넣고 비비면 돼. 기다렸다. 오늘을 기다렸다. 이 정도? 좀 많이 넣자. 이 정도면 되겠지? 하고 볶자. 젓가락으로 고추장 조금 넣어서 버려. 야,
가서 맥주 한잔 하면서 됐네. 얼추 드십시다. 먹고 12시에 퇴실해야 돼요 여기는. 야, 덥다. 살 빼라. 편안하게 자고 싶으면. 국보 넌 다 생각이 있구나. 살을 안 빼도 되겠어. 대각선으로 자면 되잖아. 어? 왜? 먹고 빨리 커서. 보랴? 가격이 틀린 거 아니겠지? 여기 좋다. T존. 다음에 보드럼 들고 오면은 여기서 쳐야겠다. 한여름에는 좋겠네. 소나무 그거 찐득찐득한 거 떨어지는 거 아니야? 저거 아니야? 소나무 저거? 그러니까 따로? 송지 너 멋있어. 소나무가 쭉쭉 뻗었어. 참 하나 없으면 아주 멋있겠어. 으아. 보여 국보가? 국보 자자. 아이고 좋다. 뛰어내리려고. 떨어져. 혼날래? 일로 나가면 되잖아 바보야. 꺾어. 다시 온다. 오, 에어컨이야? 응. 대박. 온도 낮춰봐. 한 19도? 엄청 세네. 틀어놔봐. 왜 지금 27도구나. 여기다 뭐. 왜 가자. 아이쿠, 딴 데로 가자. 수영하러 가자. 앉아. 손. 아이고 너. 아이고 나 사진 찍자. 하나, 둘, 셋. 가자.
여기 뭐야? 저기로 가보자. 밤나무 계곡 캠핑장. 차들이 왔다 갔다 해. 여기 조심해야 돼. 뽀뽀야, 일로와, 일로와, 일로와. 꼬리야, 그거 다 주고. 들어갔어. 아, 더워. 들어가, 상관없어. 가자. 수영 잘하는 거 봐. 국보야, 좋아? 맞아. 꼬리야, 아니야. 와, 대단하네. 아직 아니야. 아유 깊어. 아유 깊어. 아유 잘한다. 시원해. 시원해. 좋아. 아유 좋아. 아유 기분 좋아. 아유 기분 좋아. 기분 좋아. 기분 좋아. 와, 너무 이쁜데? 완전 잘 돼 있네. 와, 그때보다 진짜 훨씬 이쁘네. 여기 이름 뭐야? 밤나무 계곡? 주연아 씨도 엄청 착했는데. 여기 단점이라면은 차길이랑 너무 가까워서 그거 하나? 여기 오시던 분들은 여기 반려견이 가능하니까 여기 왔던 거 같아. 다 이쁘네, 이 동네는. 야, 나 계절이 이쁜 거야. 사람이 너무 좋아. 혹시 좀 조심해. 떨어뜨려. 저리 가. 혼날 거야. 옛날 때 이러다 물려가지고 내가 무서워서. 응? 그치. 엄청 착하게 생겼지. 관리가 잘 안 되는 것 같아. 물도 깊고 여름에 다 아저씨가 착해. 시설이 미흡해. 그래서 3만원 받는 거지 뭐. 여기 야영장이야, 야영장. 아직 지금 오셨나 보네.
대학생들이 고등학생처럼 보이네. 연기였나 봐. 행복해라 당신의 20대요. 행복해라 당신의 10대요. 국보 끝났어요. 여행이. 커피 다 마시고. 그건 아니에요. 정말 아니에요. 조명 장난 아니야. 햇빛이 조명이. 빠. 취했어. 찾았어요?